내가 그때 너 잡았더라면 너와 나 지금보다 행복했을까. 마지막에 너 안아줬다면 어땠을까. Yo, check. 나의 사랑, 옛사랑. 가끔 난 너의 안부를 속으로 묻는다. 그리고는 혼자씩 웃는다. 희미해진 그때 기억을 빈잔에 붓는다. 잔이 차고 넘친다. 기억을 마신다. 그 기억은 쓰지만 맛있다. 그 시절 우리의 도수는 거의 웬만한 독주보다 높았어. 보고 또 봐도 보고팠어. 사랑을 해도 서로에게 고팠어. 목 말랐어. 참 우리 좋았었는데 헤어질 일이 없었는데. 왜 그랬을까. 그땐 사랑이 뭔지 몰랐어. 사랑인 줄 몰랐어. 혼자서 그려본다. 헤어지지 않았더라면 어땠을까. 내가 그때 너 어땠을까. 잡았더라면 어땠을까. 너와 난 지금보다 행복했을까. 어땠을까. 마지막에 널 어땠을까. 안아줬다면 어땠을까. 너와 난 지금까지 함께 했을까. 둘이 같이 꼴딱 밤새 맞이한 아침 홀딱 잠게 창문을 닫지. 우리는 마치 창밖의 참새처럼 잠들기 싫어하는 애처럼 초등학생처럼 아무도 없는데 아무도 모르게 아무도 못 듣게 귀 속에 말을 해. 그 시절 우리의 온도는 거의 저 밑에 적도보다 높았어. 썩났어. 감기도 아닌 것이 열났어. 온몸에 어디든 귀를 갖다 대면은 맥박 소리가